নি? কটাইয়ে জান দিব, অইলে পয়সা দিতা না, বুঝছো নি? কটাই গেছে, পয়সা নেওয়া তো সুজা না। কার লগে মাতো আর দৌড়াও কেনে, বিষয় কিতা কও চাই? আর মাতিস না। গেছলাম উত্তর পাড়া ওয়াজো। মাশাআল্লাহ। তুমি ওয়াজো যাও নি বা কটাইচ্ছা? কেনে, যাইতাম না কেনে? ধুর বেটা, কটাইচ্ছা ওয়াজো যাইন দেখরে আনি। ওয়াজো গিয়া যেতা যেতা হুনছইন, অতা জফি জফি আইরা। না বেটা, কইতা কিতা না, মোল্লায় কই আনছে ওয়াজো, বুঝছত নি? এমন ভাবে পয়সা তুলা আরম্ভ করছে রে বাবা, সুর বুর দিয়া, বুঝছত নি? অনে দেখি ওয়াজর যত মানুষ আছে, হকলর পকেট থাকি ফালাই ফালাই যার গি টেকা। ইখান তো সওয়াবর কাম বা। আচ্ছা, তুমি দিছো নি তে? হে? অত সুজা নায়। পয়সা কিতা গাছো ধরে নি? অউ মোল্লার কথায় পয়সা দিলাইতাম। এরে হুন, পকেট থাকি টেকা ফালাইয়া যাইবো গি করি? অউ দেখ, মুঠিত রাখছি। দেখি, দেখি, অউ পয়সা নি? ওই, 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 ই বিটলো কিলা? এ, পয়সা কান্দে, কান্দো রে পয়সা কান্দো, অইলে তুমারে ওয়াজও দিতাম নায়। কান্দের না বা কটাইচ্ছা, তুমার আত ঘামের। ই কিতা কস? আত ঘামের না নি, তে না ঘামে রে হুন। কটাই মিয়ার গেছ থাকি পয়সা নেওয়া তো সুজা নায়। ও আরে পুতরে, অখন আর ওয়াজো রইছো না, বুঝছো নি? টেকা অগুন তুমার পকেটো থও। আর যাইতায় নি আমরার লগে? না, না, আতো থাকুক। তে তুমরা অখন যাইতায় কই? আইজ নু মিটিং বা, স্কুলর গালাত নু মসজিদ এখান অইতো। ধুর বেটাইন, কিওর মসজিদ? ইখানো তো তারা ঘর বানার। ইয়া মালিক, ও আরে ঘর তো, অইলে ইখান আল্লার ঘর। ওই, ওই, তুমার অতা ঘরর লাগি আল্লার টেকাত, হারামজাদা। এরে কটাইচ্ছা, নাফরমানি করিও না, ইখানো মসজিদ বানানি অইতো বা। খালি তো নাফরমানি কররা না তাইন, সরাসরি কুফরি কররা। মুফতির ঘরর মুফতি। এই, তোর বাপ আছিল টেনাইছিলা, কতবার চুরির ধরা খাইছে, হালার বেটা, অউ গুলামরে আমি বাঁচাইয়া দিছি। ও হুন কাফিরর বাইচ্চার মাত। ও বা কিতা মাতো, হি? ইখান মসজিদ বানানি অর, কুন জাগাত কিতা মাতরায়, হে? এই বেটাইন, কইলাম নি ইখান মন্তাজ আলীর ঘর, হে বানার, আর নাম দিছে আল্লার ঘর, হুঙ্গা বেইমান অকল। এ মনাই, ই বেবাট বেটারে বুঝানি যাইতো নায় রে ভাই। আট, তারা কিবা বার চাইরা। ওই, ওই, যাও, যাও, যাও। এ রে, গিয়া হনো বইয়া লাম্বা লাম্বা তুস খাইবায়, বুঝছো নি? তুস খাইয়া মন্তাজ আলীরে একবার কুলাইয়া দিয়া একবার আল্লারে উদ্ধার করিলিবায়, আল্লার ঘর বানাইয়া যাও। অইছে রে বাবা রে, পুতরে কটাইরে কই যাইতা যাও গি, তুমারে মাতে বিপদো পড়ি যাও। ওই, ওই, যাইরাম গি, টেকা, হায় রে টেকা, অত সহায় যাইতা গি নি আমার রাস্তা কি, হুঁ? হালার নাফরমান। আস্তা একটা খবিস নাফরমান রে। কিতা কইলে? এই, বাকু। ওরে তো, ও মাই। আমার ভাই, আমার ভাই। ও সীমানা থাকি নানি, ও সীমানা তো মাপ দেওয়া আছে, তার বাদে আমি লইয়া যাইতাম, দেখো কই আতো। যাউক্কা আপনে। ও একটু নিচে লামাক্কা। সীমানা আমি বউত আগেউ মাপ দিয়া থইছি। আমার হকলতার সব জিনিসর এখন আন্দাজ আছে। আপনে সীমানা চাকাউক্কা। দেখো কাকাই। চাচা ধরছইন নি? অউ অইলো আপনার পুরা 45 ফুট। ঠিক আছে নি? তে তো মাপ ঠিক আছে মরিল সাব, আমি 45 ফুট আগেউ হউ মরিলে মাপিয়া দিয়া গেছিল, ঠিক আছে। ইয়ার ও মরিল সাব, চোখটা আটাও, ওবা, ওবা, বাতারি মাপটাও লইলিবা। আচ্ছা, আচ্ছা। না, ই ঠিক আছে। আমি মাপ তো আরো দেওয়াইছি। আপনার জাগা ঠিক আছে বা, মাপ। ই গরু এটা কার বা, ইনে বেজার লাগাইল। ইটা কত আছইন, কত আছইন আমারে কুচানি। দেখো রে, ওয়া গরু দুই ওর। আর জাগা পাইরা না, তা দুনিয়াই ভরিত আছে, ঘাস খাওয়ার আর জাগা নাই। অনো দিবা। আর ওটা বেড়া লাগার, আমার মারবো বলি কথা। না, মারতো না, মারতো না, মারতো না। ও পাতারি মাপটা লইয়া দেখিলাম। তার বাদেও মনর একটা সন্দেহ অই গেল কি, বুঝছো নি? আরে বাবা, তুমার জাগা ঠিক আছে তো, তুমি কাম করতায় করিলাও। জাগা ঠিক আছে, ইখান আমি বুঝলাম, তার বাদে মাপা বালা বা। তুমিও দেখি রশির মাঝে বেড়া সেড়া লাগাইছো। না, বেড়া না। এই লোক আছে। হ্যাঁ? কিতা বা, ইখানো কিতা চলে? না, ও মাপটা লইরাম রে বা। হ্যাঁ? কিওর মাপ বা? আয় রে, আয়, আমি মসজিদ বানাইতাম। চাচা, তে আগে মাপটা কইলাই রে বা। ওই, তারা ওই, মাতবায় না করে। অনো খাড়াও, অনো খাড়াও। কিতার মাপ? কিতার মাপ লইতায়, বাবা? কিতা বে, মনাই? তোরে নু আমি কইলাম, ইখান আমার দাতাইদি সম্পদ, আমি ইনোর মাঝে মসজিদ বানাইতাম, ইখান তুই জানোস না নি? ওই, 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 ঠিক আছে, ঠিক আছে। ও মাত তো মাতিয়া আইলাম আমি কটাই বিজাংরার লগে, বুঝছো নি? বিজাংরা এনু যে লাম্বা লাম্বা মাত মাতে। তাইন আর ইনো লাম্বা মাতিয়া কিতা করতা? আমি তোরে হাতারা কইলাম, আমার দাতাইদি সম্পদ, আমি ইনো মসজিদ তুলতাম। হঠাৎ আমার মনো কইছে, আমি আল্লার নামে কিছু দেই। ই বেটার মাত বাদ দেও রে বা। আস্তা জীবনউ বালা কামর বিরোধিতা করিয়া আইলো। করবো না নি বা? বেটার তো খালি লাম্বা লাম্বা মাতু। হায় রে হায়, সব টিনে আগে মাথার দাঁতে বা, তুই মাতিস না, মাতরাম তো। ও বা, তুমার অউ মসজিদ অখান অইতো করি, অউ জাগার লাগিয়া আমরা গাঁওয়ালায় পাঁচ পঞ্চাইতে কটাই মিয়ার লগে মাইর করলাম, দরবার করলাম, বুঝছো নি? আর তুমি দেখি একলা একলা মরিল লইয়া আইয়া পুরা মাহফুফ দিলাইলায়, কষ্ট পাইলাম রে মন্তাচ্চা। ও বা চাচা, মসজিদ যখন বানাইতায়, তে তো গাঁওর সকলরে লইয়া বইয়া মিটিং কইরা তারপরে না মাপজুখ দিতায় বা, আল্লার কাম করতায় বা। আহা, মরিল তুমি হিমাতো যাইও না। গাঁওর সবে জানইন কি না না জানইন জিকাও তারারে, সবরেউ আমি কইছি। সকলেউ চান্দা কিলা দিতা, সকলেউ জিও করতো না। অখন তুমি যেহেতু আখতা ধরি আইছো, বুঝছো নি? অউ তুমারে লইয়া আইলাম, কই মাপটা দিয়া দেখি আমার সীমানাখান ঠিক আছে নি। আচ্ছা রে বা, ইখান বাদ দেও। এখন মাল সামানা কুন দিন আনাইতায় তে? খালি তো দেখরাম খালি মাফউ দিরায়। না, মাল আগামী রবিবারেউ আইবো, হকলতা রেডি করিয়া নানি। আর শুক্রবারে বাদ জুম্মা ইয়ান দিলাইমু, কিতা কও সবে? অয়, অয়, ইখান সবরে কওয়া লাগবো। অয়, অয়। এরে, হুনো, সবরে কইয়া অইতো না। ও গাঁওর মাইনষে, ফুবর গাঁওর মাইনষে, আমরা যে মসজিদ আরোকটা বানাই দিয়া, তারা জ্বলিয়া পুড়িয়া শেষ অইগেছে, বুঝছো নি? কেউ ইলান আইতে অইতো না। ও আমরার গাঁওর ও কুনার মানুষ কজন থাকবো। না, না, ই যে জমানা, ইতা তো এক জিনিস যুদি একজনে তুলে, মসজিদও তুললেও কিতা তান cream, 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 cream করে। ও বাবা রে, ফুতরে, আল্লার ঘর মসজিদ লইয়া কত বেচকা বেচকি অর, তুমি দেখরায় নি? খালি আমরা ইনো না, আস্তা বাংলাদেশ, আস্তা দুনিয়ায়। না, ইতা যারার নাই, তারার জ্বলেউ। ও বা, মনাই চাচা, তারা মনে করছে মনে কয় মন্তাজ চাচায় খালি গফউ দিরা। ইখান ঠিক কইছো মরিল সাব, বুঝছো নি? বৃক্ষ তুমার নাম কি ফলে পরিচয়, মন্তাজ আলী কি জিনিস তান কাজে পরিচয়। মসজিদ মন্তাজ আলীয়ে বানাইয়াও লগ ছাড়বা, কিতা কও আফজল? ওবা, আমি একটা জিনিস বুঝলাম না। আল্লার ঘর মসজিদ অইতো, ইনো কটাই বেটায় কেনে খালি বাধা দে? ইনো বুঝতা নায়, কত হেরেস তেনেস আছে। ই বিজাংড়া কটাইর মাত মাতিয়া লাভ নাই, বুঝছো নি? যে কুনু বালা কামো বেটায় বেটার আত বচ্চারি হারাই দে। হিতা মাত বাদ দেও রে বা, তাইন যুদি অত হিংসা হিংসি করইন নানি, তানরে কইও আটতা আর খাউজাইতা, আর বালা মূল্যায়ন আর ডাক্তর দেখাইতা, তো তান বিশ্বাস আইবো, বুঝছো নি? অখন অইছে কি, রবিবারে মাল সামানা হকলতা আইন্নো, আর শুক্রবারে ডেটটা দিছি, অকটাউ থাকি যাউক ফাঁকা। ওই, থাকি যাউক। তে মরিল সাব, তুমি আইও বাড়ি, তুমার বিশগুন দিলাই, যাইগি বাড়ি, চা এক কাপ খাইয়া যাইবাগি। তে যাই বেটা। আচ্ছা, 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 যাই। যাই গি চাচা। আচ্ছা। আসসালামু আলাইকুম। কেউ যুদি কুন্তা মাতে, এক্সট্রা মাতো যাইও না, কাম করিয়া মন্তাজ আলীয়ে দেখাইবা, মসজিদ তুলছইন কিনা, না নি বা মরিল। ওই, ওই। যাই গি? আরে ভাই, ইতা তো আমার সামনে মাতে না কুনু। আচ্ছা, যাই গি রে বো। আচ্ছা, আচ্ছা, যাও। তে তো আমার সামনে মাতে না, না, ছাত্রী বাড়ি লীলা করিলাম মানে, হে বেটায় মসজিদ করে জাগা দিছে। মসজিদ অইতো, মসজিদ অইতো। আমরার গাঁওত অইলো কিতা? মসজিদ নাই। আমরা হো ফুবর গাঁওত যাই শুক্রবার নামাজ। দরকার না নি, আমরার গাঁওত দরকার না নি। দরকার তো। অখন এ বেটা যে তুমায় আয়া করি দিলো, তাইলে তো মসজিদ অইতো না নি। অয়, অয়। ইনো জ্বলিয়া হগু মরি যিরা। ইনো জ্বলিয়া মরি যিরা। বালা কামো বাদ দুই তিনগু থাকে রে ভাই। ওই তো। পাঞ্চাখানা মসজিদো নমাজ পড়ি আমরা, কিন্তু শুক্রবার গেলে ফুবর গাঁওত যাই। অয়। গেলে দেখি নমাজ অর্ধেক শেষ। অয়, অয়। এই দৌড়িয়া যাওয়া লাগে। ইতা তারা বালাই চায়ও না। ও টেকা রে, ও টেকা, অতদিন থাকলায় কটাইর পকেটো। ওলা বেইমানি করতায় আছলায় নি, কই গেলায় রে, আয় রে, আয়। খড়খড়া 500 টেকি নোটখান, তিনবার বেতলা অইছে, তিনবার উকাইছি। ও মায়াখান কিলা ভুললায় রে টেকা। এই হারামজাদি ভাই, সত্যি? না, না, ফালাইলায় টেকা। ও, অনো কেন ফালাইছি গো? যুদি কইতাম পারতাম, তে তোরে বাড়ি থাকি আনিয়া তুকাই লইলি। মনাইয়ে আমারে কইছিল, টেকাগুন পকেটো থই রাখো, হুনলাম না। পকেটো থাকলে তো আর আনলো না ওনে। পাইছো তা নি? চৌকিগুন কই থুই আইছো? আইরাম না তো, কই ফালাইছো? হায় রে হারামজাদি, এই তুই তো তুকাইবা লাগে আল্লাহ বে। হায় রে হায়। কই ফালাইলায় তুমি একটু মনো করো না। খামোখা বাড়িত থাকি আনি আমারে রইদর মাঝে তুকাইরায়। এই, ইখান যে তুকাইতে না তে কিতা করতে? আমার কথা অইলো গিয়া, অত সময় পাইছো তা নি পয়সা? পাইছি না তো। এই না, পাইয়া ভাড়া লইছো। দেখি তুই বাড়ি করিস না। আচ্ছা, আরেকবার তা ঠান্ডা মাথায় তুমি মনো করি দেখো চাইন, পয়সাগুনতা ফালাইলায় কিলা? ও তো আটিয়া যাইরাম, আস্তা উষ্টা খাইলিছি। তুমি উষ্টা খাইলায় পাও, তে আত থাকি টেকা গেল কিলা তুমার? আর কইস না রে হুন, ও তো উষ্টা খাইয়া পড়ছি, পড়িয়া আতানিত লাগিয়া লালি, উঠিয়া দেখি আতর কান্দাত পয়সাগুন নাই। অত মাত না মাতিয়া রে গো, পয়সাগুন আগে তুকা। তুকাইরাম তো রে সোনা, আরো কুনানো ফালাই আইছো বুঝছো না, আর অখানো আন্তাজি কইরা অনো পড়ছে। না রে গো ধন, আমার গেছে লাগে না নি রে, অন থাকি অনো। ও অত খানোর ভিতরে পড়ছে, বুঝছত নি? এক কাম কর, আমি তোরে কথা দিলাম, পাইলেও না নি, ওর থাকি আমি 10 টেকা দিমু। আর যার আগে ভাঙ্গাইয়া দিমু, আমার পয়সাগুন বার কর রে গো, তুলো না। কিতা কইলা? 10 টেকা দিবায় আমারে? ও 10 টেকার লাগি কিতা আমি কষ্ট করি তুকাইরাম না কিতা? কিতার লাগি তুকাইরে? হুনো, তুমি তো টেকা আরাইলিছো। অখন যুদি আমি তুকাইয়া পাইলাই তে টেকা আমার। ধুর, এই এক কাম কর, বাড়িত যাগি। এরে, তোর আর তুকানি লাগতো না। যাগি, আমার টেকা আরছে উঠা। ও, অখান মনো কর, যাগি, যাগি, ইনো খাড়াইয়া মাতিস না, নাইলে লাঠি দি বাড়ি বাড়ি মাথা ফাড়িলিমু। লালচিয়ার জাত, তোর বাপে আমারে ফার্নিচার দিতে কইয়া আমারে দিছে এখান খাট। ইতা কিতা কও? টেকা আরছে না তে তুমি আমারে ইনো আনাইয়া এই কষ্ট দিরায় কিতার লাগি? এরে হুন, বাড়িত বইয়া তোর কুনু কাম নাই, এর লাগি তোরে দি ফেরেট পরাইছি, হ্যাঁ। আচ্ছা নি, ও কথা কইলায় তো আমারে তে হুনো, বাড়িত গিয়া তুমার যে ব্যাংক একটা আছে না, মাটির ব্যাংক, ওটা আমি অখন ভাঙ্গিলিমু। এই, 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 তুলো না, এই তুলো, এই, এই, হায় রে হায়, টেকাও দেখো তাই, অখন কুনবায় যাইতাম, ইবায় 500, ইবায় ব্যাংক, হায়। ও কটাই চাচা, হ্যাঁ? কিতা অইছে বা? কিতা তুকাতুকি করো? কিতা অইছে? আমার কুন্তা অইছে না, হবায় জাগি লাইলে। ও বা, কইলাও, আমি তো নিজর আছি। টেকা? না, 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 কুনু টেকা উকা নাই। ওবা, হুনলাম তো টেকার কিতা মাত মাতরায়, খালি তুকাতুকি কিতা কররায়? 500 টেকা রে পুত, হারাইলাইছি। 500 টেকা? ই কিতা কও, 500 টেকা হারাইলাইছি? ওই রে পুত, তুকাইয়া রে হুনো। হ্যাঁ। তবে পাও যদি মনো রাখিও, টেকা ইগুন আমার তুমার আগে পাই রে বাবা, দেখি। ও, অনো দেখো, নিতায় পারতায় নায়, হ্যাঁ। আচ্ছা রে বা, আচ্ছা, তুকাইয়া রে। ও টেকা রে, কই গেলায়? বাবা তো, হ্যাঁ? বাবা তো, আমি এখান কথা কই। না রে বাবা, পাইছি না। টেকা পয়সা আনলে মিলে না, সবুর করিলাও। সবুর করিতাম? ইটা কিতা কছ বেটা? আবুল, এরে, বুলে নি ফাড়ো হারাইলায়, দেখো, তুমার ফাড়খান একটা ঝাড়া মারো। পাইয়া নি ফাড়ো হারাইলায় রে বাবু। দূর রে বা কটাইচ্চা, তুমার উপকার করাত আইলাম, মনে আমারে চুর বানাইলায়, হ্যাঁ? চুর অইলাম না, বাবু, এরে, না পাইয়া নি লগি। হায় রে হায়, ও টেকা রে, ও কটাইজি, টেকা কিতা করতায়? মনো করো লিল্লা দিলাম, আচ্ছা, আচ্ছা, দিলাইলাম। এই লোক, এই, কেনে আবার আমার ব্যাংক ভাঙ্গি দিতে অইছে? আগা খাইলাম, গুড়িও খাইলাম, লাউ দিয়া বানাইলাম ডুকডুকি, সাদের লাউ বানাইলো মোরে বৈরাগী, সাদের লাউ বানাইলো, বানাইলো মোরে বৈরাগী। ও বাতেশা, বাতেশা। ও ভাই, বারইয়া আয়, তো খুশি আয়, অত সময় ধরি ডাকি হুনরে না। কিতা অইছে? ডাকো কেনে? না, না, ডাকলাম। হ্যাঁ? তুমরা কিতার লাগি রে? ও সোনা মাই, তুমি নু কইলায়, আফজল, আয়সান আমারে, আমার লগে মেম্বর আলীরে লইয়া। ও, কইছলাম নি? আমার তো মনো অর না। ও আব্বা, তুমি সবতা কইয়া ভুলি যাও। আমারে সকালে কিতা কইয়া গেছলায়? কিতা কইছলাম? ও বাতেশা, আমার তো মনো অর না, তুই কুনতা হুনছত নি? ও আম্মা, আব্বায় কইলা না নি, মসজিদর জাগার মাপটা দিয়া, এবারে তুমরারে লইয়া মার্কেটো যাইমু। ওই, ওই, ইখান তো আমারে কাইল রাইতো কইছইন। ই কিতা কও বে, আমি কইছলাম নি? আমি একটা জিনিস বুঝলাম না, ইতা কিতা আমার লগে চলে? আচ্ছা রে বাবা, কছাইন, তোরে কিতার লাগি কইছি, তোর কুনতা মনো আছে নি? কইলায় নু বা লিস্ট দিবায়, মসজিদর টেকা তুলিয়া দিতাম। ওই, 3 দিন ধরি তুমি আমার লগ ছাড়রায় না, টেকাগুন তুলিয়া দিতাম করি, অখন তুমি ভুলি গেলায়। ওই, ইখান তো কইতাম রে, রবিবারে মাল আনতাম, ইখান তো তুমরারে কইছি মসজিদর টেকা তুলিয়া দিতায়। বাবা দেশা, আমার লগে করো, আর এখান খাতা দিবায়, আমি মসজিদর একটা লিস্ট করতাম। ও আম্মা, ঘরো যাও, গিয়া এখান খাতা দাও, আব্বায় লিস্ট খান করি লউক্কা। ওটা ভুলি যাই গো, বাতেশা, মাঝে মাঝে তো তুই মনো করি দিতে না। বন্ধু, তুমি যাওগি। মনো আছে নি? বাজারো কিন্তু বিকালে গেলে 200 টেকা দিলেই অইবো। যাও, যাও। ওকে। অনব, এখন কও তুমার অবস্থা কিতা? এরে, আব্বায় হাছা কইছইন নি তুমরা আওয়ার লাগি, না আমারে দেখার লাগি আইছো? কিও? আমি তো বেটার খরে খরে আইছি, খালি তুমারে দেখার লাগি। জানি তো, বেটারে এখান কইয়া আর এখান বুঝ দেওয়া যাইবো। আমিও তো বুঝছি, এরলাগি তো তুমারে আন্তাজি এখান কইয়া বাঁচাইলাম। আহা, বুঝো না নি, শিয়ানে শিয়ানে টক্কর। আচ্ছা, ইতা বাদ দেও, যাইবায় নি তে, কইছলাম যে। কই যাইতাম? ইয়া, ভুলি গেলায়। হায় রে হায়, হারছে কিবা আমার ব্যাংক ভাঙ্গে। এই ব্যাংকো হাত দিবে না, ব্যাংকো হাত দিবে না, ব্যাংকো হাত দিবে না, না, না। এই তুলো না, তুলো না। এই, এই। কিতা অইছে? চিল্লাই চিল্লাই ডাকি ডাকি কইতে কে? এরে, হাছা করি করি কই। তোরা তো কিতা? এরে, কটাই মিয়ার হকরানি ব্যাংক ভাঙ্গিলছস নি, হাছা করি ক। মনো করো ভাঙ্গিলিছি, তো কিতা অইছে? এরে হুনো, বাপর বাড়ি যাওয়ার পথ অইছে। এরে, ব্যাংক যুদি ভাঙ্গা দেখি তে তিন কথা, দেখি তোর আতো কিতা। আমার আতো না থাকে যে ছাতা, আমার আতো তুমারে দেখাইতাম কিতার লাগি? ইতা কিতা মাতো? সোনা বইন দেখাইলা রে গো। ছি, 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 ছি। তুমি কারে বইন ডাকো, হি? বুড়া অইরায় দিন দিন, তুমার হুশ জাগাত থাকের না। বউরে বইন ডাকতো পারে না, বুঝছো নি? ও হুনো, দিলে হাদিস, এই ব্যাংক ভাঙ্গিয়া জামাই টেকা চুরি করতে পারে, নায় নি? ই ফতোয়া অখন দিতাম পারলাম না। এই, কইলা রে গো হাছা কথা, এমনে ফতোয়া ফালাই আইছি 500 টেকা। ফতোয়া নু কইলায় ফালাইছো না, আমার আন্তাজি নিয়া তুকানি লইছো। তুই নিবে কি করি মিছা মাতছি? অখন দেখাইলা তোর আতো কিতা। ওই দেখো, ওই দেখো, কুন্তা নাই আমার আতো, আত খালি, খালি। ইয়াল্লা, ইয়াল্লা। জি, জি, জি। অখন ই পয়সা কিতা করতাম ইমাম সাব? তুমাইয়া পাইছি। পয়সা? তুমাইয়া পাইছো? হউ দেখো, তুলো না, আমার মনাই আব্বায় পাইছে না, আব্বা। হাছা নি? অখন তো তুই গাউর ফুয়ারে আব্বা ডাকিলিরায় তুমি। উবা রে বা, পাপির ফুয়া, মাততে দেও। ও হুজুর, কিতা করতাম, মসজিদো দিলাইতাম নি? ও মনাই, ও পুত, ফাড়ার টেকা আল্লারে দেওয়া জায়েজ অইতো নায় রে পুত, এরে হুনো, আমার আল্লা গরিব নায় রে বা। খাড়া রে বা, কিতা মাতো আর কিতা বুঝো, খালি বুলি দেও। আচ্ছা, আচ্ছা, ফকির পাইলে দিমুনে। জি, আচ্ছা, আসসালামু আলাইকুম, রাখিলাম। ফকির রে? ইয়া আল্লাহ, ইয়া তৌফিক, ও বাজান, বাবারে 500 টেকা দেও রে বা। ইয়া আল্লাহ, মনাই তো আব্দুল কটাইচ্ছা। তুমি ভিক্ষা করা কুন দিন থাকি শুরু করলায় বা? আল্লায় দিলে তুমার তিনতলা বিল্ডিং আছে, তিন ফুয়া লন্ডন আছইন, ইতা কুন দিন থাকি? ও মাত্র স্টার্ট দিছি রে পুত, বুঝছো নি? টেকা 500 পাইছে তুকাইয়া, নায় নি? কে কইলো? ও বাবা রে পুত রে, 1 টেকিয়া সিকি পাইছলাম তুবাইয়া রাস্তাত, বুঝছো নি? ই টেকার তো মালিক আমি নায়, ও হুজুররে ফোন দি কইলাম, "ও হুজুর, ই টেকাগুন কিতা করতা?" 1 টেকি সিকি, এই গুলামর বাইচ্চা, 1 টেকি সিকি গু ফত্তা কি তুকাইয়া আনার দরকার আছিল কিতা? তোর বংশর মাঝে টেকা দেছ না নি, খরাপর বাইচ্চা। হায় রে হায়, ইতা বাদ দেও রে বা, এরে হুনো, মসজিদর চান্দা পড়ছে তুমার উপরে 10,000 টেকা, অগুইন দেও। ও ভাই, কত হাজার কইলায়? কেনে? আস্তা গাঁওর মানুষ বইয়া, মসজিদ কমিটির মানুষ বইয়া তুমার উপরে টেকা 10,000 ফালাইছইন, বুঝছো? অউটা টপ্পারি দিলাও। 10,000? তুলো না, বাজানোর লাঠিটা আনিয়া দেও চাই। ও হুনো চাইন মাত, মসজিদো টেকা দিতা, তুমি না করো কেনে? আমি যেখান কইছি অখান হুনো। আর কিওর মসজিদ? ইতা হকলটিয়ে মিলিয়া বানাইরা ঘর অখান। সব ঘর মসজিদ অয় না। হুনলানি বেটি, বেটায় কিলা নাফরমানর এখান মাতে। এই, হরি যা, হরি যা, কে বাসা থাক, হরি যা, হরি যা, যেমনে মারো। ছি, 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 ছি। তুমার কিপটামি দেখি জীবনেও যাইতো না। এ, তোর না বাপ জাতি হুনি তো, কি জাতর মাত মাতে। আমি পয়সা তুলাইতাম কেনে? হে, হকলটিয়ে মিলিয়া আমার উপরে ফালাই 1500 টেকা, তারার বাপর টেকা নি। এই, আমি যে সদকা দিলাম 500 টেকা, ইগুন মনে হয় কবুল অইছে না। তো দেখি আরবার তুকাইলে পাইলিতাম পারি আমার 500। এই জগতে প্রেম করিয়া কে হইয়াছে বালা, হাই গো কে হইয়াছে বালা, কে হইয়াছে বালা। ও চাচা, একটু খাড়াও চাই। কিতা খাড়া অইতাম রে, মধুরির বাচ্চা? খবরদার চাচা, বাপ তুলিয়া গাইল দিবায় না, আর মধুরি কও কারে বা তুমি? কেনে, তুই মধুরি, তোর বাপ মধুরি, ইতার নাম ধরলে কিতা শরম নি? উল্টা পাল্টা কুনু মাত না। তুমার লগে বিচারো কুনদিন বইতাম, অউ ডেট আমারে দেও। বিচার মারাইতাম কিতারে, উঙ্গা মধুরির ঘরো মধুরি। তোর বাপ আছিল আরো বড় জুয়ারি, বুঝছো নি? আর মদ খাইতে খাইতে মরছে। ছি, ছি, চাচা, নিজের মরা ভাইর উপরে অত বড় বদনামটা দিলায় কিলা বা তুমি? এরে রে, ইন্তাজর ফুয়া, যেমনে মারমু নানি তাবা, জিকা গিয়া তোর কুন বাপরে জিগাইতে, বুঝছস নি? মদ খাইয়া টাল অই গেছত নায় নি? তুমি বাপের ভাই, আপন চাচা, আর নাইলে আমার গালো চড় মারো কিলা আমি দেখাইয়া দিলাম নে। কিতা করবে? কিতা করবে? এরে রে, মধুরির ফুয়া, যাগি আমার চকুর সামনে থাকি হরিয়া, নাইলে যেমনে আরোকটা মারমু নানি হউ গালো চড়, ডাইরেক্ট কবরো তোর বাপর গেছে পাঠাই দিমু, বুঝছস নি? কিতা লাগাইছত রাস্তার মাঝে আমার লগে? তুমি লাগাইছো না আমি লাগাইছি, হ্যাঁ? ওবা, আমারে সাফ সাফ একটা কথা কও, তুমি কিতা আমারে বিচারর ডেট দিতায় না নি, না দেখিলিতায়? কিতা? কিতা কইলে? জানে তো করে এক চুপ দিলাইতাম, কমবক তুমানোর যাইলাম কি? দেখলায় নি, হ্যাঁ? হ্যাঁ? কিতা রে? তোর টাইট্টা চাচা মিস্টার মন্তাজ আলী কিতা কইয়া গেল তোরে? না, কুনতা কইছে না, কইছলাম একটা ডেট দিয়া যাইতো, দিয়া গেছে না। আর উল্টা মাইরা ধরিয়া গেছে আমারে। দিত নায়, দিত নায়। তুই এক কাম কর, তুই কোর্টো গিয়া ফৌজদারি আইনে একটা মামলা করি দে। মামলা টামলা করতে রে বা পয়সা লাগে, ই পয়সা কিতা তুমি দিবায় নি? আমি কই থাকি দিতাম রে মুন্না, আমার গেছে কুনু পয়সা আছে নি? আমি নিজে খাইতামও পাররাম না, হ্যাঁ। জানি রে বাবা জানি, 500 টেকা হারাইয়া তো বেদিশা অই গেছলায়। আর কুযুক্তি দেওয়ার লাগি বড় আগুয়াইল রে ভাইজান তুমি। এই কমবখতর ফুয়া, এই কটাই মিয়ার জাতো ধরি টান মারলে কিতা লাগি? যাগি আমার সামনে থাকি, নাইলে মিজাজ খারাপ অই গেছে, বাড়ি মারি মাথা ফাড়ি ফালাই দিমু। ওই রে বা কটাইচ্ছা, উচিত কথা মাতলে খুশিত গা, বুঝছো নি? যাইগি, যাইগি। যাগি, যাগি, যাগি। পয়সার কথা কইয়া তো মনো করি দিলে 500 কোটি টাকা। এই। গেলাম কমরু মিয়ার বাড়ি। বেটায় লেখাইলো লিস্টো 5000 টেকা দিবো। 2000 টেকা তো ধরাইয়া দিলাইলো। দেখি কটাই আছে তো লেখাইলাম। কুন বেটায় নি দেইন। আরিলো, আরিলো রে টেকা, পাইলাম না আর তুমার দেখা রে টেকা নিমক হারাম তুমি অইলায় কিলা রে। আরিলো, আরিলো রে টেকা, পাইলাম না আর তুমার দেখা রে টেকা। ও তো নিমক হারাম অইলায় কিলা রে। 800 টেকা। না, ইলা বইলে অইতো না। টেকা গুন চুকাইয়া বার করতাম অইবো। হায় রে হায়, কিলা গেলায় রে, পকেট থাকি। আতর মুঠিত আছলায়। আসসালামু আলাইকুম কটাইচ্ছা। ওয়ালাইকুম আসসালাম। ইনো কিতা তুকাও বা? কুন্তা না, কুন্তা না, এরে হুন। এই, তোর চাচিয়ে কইছলা বড়ি বাইতা। ও লেটাজির তুকাইরাম। ইলা পাইতায় নায় বা, খাকরার রস ছাড়ো। দূর গুলামর ফুয়া, তুই মনো কররে নি আমি যেছাখানো মুতি দিমু। ইনো 500 টেকার মামলা বাহার লাগবে কা? ও বাবা রে, মুততায় কইলাম নি, খাকরা এক জাতর গাছ আছে, অগু গুলিয়া পানি ছাড়লে লেটাজির বার অয়। ও বাবা রে, অত বিজ্ঞানী সাজিস না, কেনে যাইতে যাগি? আমি তো আপনার গেছে রুয়ানা বা। আমার লগে কিতা দরকার রে? টপ্পারি কইয়া যাগি। ও বা, আস্তা গাঁওর মানুষ বইয়া মসজিদর মিটিং করলা, তুমি তো গেলায় না। আমি ওয়াজো আছলাম, এর বাদে কিতা অখান কও। আগে আছে না মিথ্যা গলা পানি। ও বা কটাইচ্ছা, তুমার নামে 10,000 টেকা চান্দা ফালাইছইন, অগুন দিতায়? আমার গেছে চান্দার লাগি তোরে কিগিয়ে ফাটাইছে, অখান তো আমারে ক চাই, দেখি চাই অগুর নামটা আমি চিনি নি। ও তো আর কে, মন্তাজ চাচায় বা। তার মার কাবিনর পয়সা আমার গেছে পায়নি, গুলামর ফুয়ায় যে টপ্পারি আমার গেছে তোরে ফাটাইলাইলো। ও বা, ইতরামি করিও না, মসজিদর নামে দিতায়, ইনো নাফরমানর লাখান মাতো কেনে? এরে হুন রে আফজল, মনাই গেছিল টেকা লাগি, তুলার লাগি তার মাথা রাখিছিলাম। খালি যুদি বউয়ে সময় মতো দাখান আনিয়া দিলাইতো। ডাকাতি? ওবা, লাগাল পাইছো না নি? না, না, দৌড়াইয়া লইয়া গেছি, বুঝছত নি? গিয়া মারছি রে বাবা, ছেদ জানি তার উপরে না পড়িয়া পড়ি গেছে নাইরল গাছো, নাইরল গাছ দুই টুমা। ওবা চাচা, ফারা গপ বাদ দেও। আচ্ছা, তুমার গেছে মনাই গেছিল নি? ওই, এরে হুন, অখন তোর মাথাখান খুয়াইতে যদি না চাস, তে যাগি, আমার সময় নাই, আমারে 500 টেকা তুকাইতে দে। ও, আচ্ছা, আচ্ছা, তুমি পয়সা হারাইয়া তুকাইরায়, নায় নি? কে কইলো? ই মিছা মাত মাতস কেনে আমার উপরে? আমি মুরব্বি বেটা। অউ নু তুমি কইলায় বা পয়সা হারছে। ও বাজান, তুমি ভুল হুনছো রে ভাই রে। চাচারে বিরক্ত করিও না, যাওগি। জি না, আমার হুনা ঠিক আছে। দেখি তুকাইয়া, যুদি পাইলাই, তে আধা আধি। হে? কিতা করতে চাই রে? আরে বাবা, তুকাইয়া দেখি। কিতা দেখতে? টেকা আর কি। গুলামর ফুয়া গেলে নি, তাকে বাড়ি বাড়ি মাথা ফাড়ি ফেলাই। দেখি আমি পয়সা গুন পাইনি। না, পাইতাম না। হায় রে হায়। সেদিন দিয়া গেছি 500। আইজ দিয়া যাইরাম আরো 500। ও আল্লাহ, খেয়াল রাখিও, সদকা কিন্তু দুই দিনে 1000 দিলাম। হ্যাঁ? আল্লাহর বেটা মন্তাজ আলী। ঘর বানাইতো হে। কইখান বুলে আল্লাহর ঘর। আমি বুলে পয়সা দিতাম। তুমি যদি আমায় খান। ও মন্তাজ চাচা, মন্তাজ চাচা। ও মন্তাজ চাচা। কে? মনাই। ও, মনাই ভাই, ও। তুমি কিতার লাগি? না, মন্তাজ চাচা কই? কিতা, ভালা আছো? কিতা রে, মাতস না কেনে? কিতা মাততাম? তুমারে দেখলে তো খালি আমার হাসি উঠে। ই কিতা কইবা শুনা? তে হাসি হাসি কইলাস না কেনে, I love you কান্তা? কিলা কইমু ইখান? আমি তো আফজলরে ভালা পাই। ও সোনার মাই হাছা নি? আচ্ছা, যাক গো তো। বেজার অইও না, মন তো একটা, কয়জনরে দিমু? ইয়া আল্লাহ, এ পপি, পুরাটা দিলাইছস নি আফজলরে? তোরে এখন যদি বাকি করি রাখছস না নি? কিতা কইতে চাইরা তুমি? বুঝছি, বুঝছি, এই পপি, সাবজেক্ট তো দুইটা। দেখছস নি ছবিত কয়, "শয়তান তুই আমার মন পাবে না, দেহ পাবে।" ওলা নাই, তুই তারে মন দিলাইছস ভালা কথা। কিন্তু দেহ একটা আমারে দিলা। বুঝছি নাকি আমার লগে বিয়া শাদী অই যায় দুদিন, তাইলে দেখবে থাবড়াই উষ্ঠ ইয়া তোর মনে গুলা আফজলর ইন্তনে আমার ভিতরে আনি। ছি, তুমি অত বাড়ি তো আগে জানতাম না। ও আগে জানতাম না, এখন জানতাম, খারাপ তো বাপরে ডাকি। ও মন্তাজ চাচা! মন্তাজ চাচা! ও মন্তাজ চাচা! কিতা বেটা? তুই না চিল্লাস কিতার লাগি? ইয়া আল্লাহ, না, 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 অইছে গিয়া, বিষয় অইছে গিয়া, কিতা ঘুমাই জানো নি? মন্তাজ চাচা তো কইলা নি শখ করি মসজিদ একটা দিতা। অন কইলাম নাই, গাঁওর কিছু মানুষরে শরিক করি। ও গেলাম কটাই মিয়ার বাড়ি, বেটায় মারে নি, বিজাংরা করে, বিজাংরা আমারে কুদাইয়া মারলে উষ্টিয়া দিত। ই কইছে, হ্যাঁ? তোরে কে কইছে কটাই দিতে দায়িত্ব করি? আমি নি। ও বাবারে, ফুতরে আসা গাঁওয়ালায় কমিটিয়ে বইয়া আমারে দায়িত্ব দিলা যে গাঁওত আটি আটি পয়সা তুলতাম মসজিদর লাগি। অখন ইতা তুমি কিতা মাতো? না ডেম মাল খাইলে আগরায়। তোরে কে কইলো রে, মুগা বাটপারর ঘরো বাটপার? আমি তো কইলাম আফজলরে, আমি আফজলরে লিস্ট উস্ট করিয়া দিছি, খাতা কলমে দিয়া তারে বার করছি যে তুই যা গিয়া তুল, তুমারে কে কইলো? আর তুমি গিয়া ইনো লাটুর উষ্টা মুরগো ইতা খাও কেনে? তুমারে কইছলাম নি আমি গিয়া ইনো লাটুর উষ্টা মুরগো খাইতায় কটাই মিয়ার আতো? ইয়া, সুবানির ঘাট বন্ধ। মনাই তো আইএম ওবা, ওবা হুনো। তুমি খাতা বার করো, তুমি তো ডেম মাল খাইয়া মাতি যায়, বুঝছো নি? বক্কর চক্কর মাত মাতরা। খাতা বার করে দেখো, রেজুলেশনো লেখা আছে, মনাইয়ে টেকা তুলতো, গাঁওত কালেকশন করতো পয়সা, আর আফজলে তুলতো বাঁশ, বুঝছো? এরে ওই বে, তোরে তো হউ দায়িত্ব দিছলাম না নি? হায় রে হায়, আমি ভুলি গেছি। তে তো গুলাম বাচ্চা আমার লিস্ট লইয়া গেল, কিবা বাচ্চা তুলতে মারতে। ও আম্মা, মনে হয় ধরা খাইলাম। ও মনে খালি পেছো ফলাইও না তোমার। ওবা হুনো, তুমি ইতা বুঝতা না, কারণ অইছে তুমি তো আগরাই ডেম মাল খাইছো। এ তুমার কাছে ইতা করিয়া বালা সাজছে, আয়া সাজছে, বুঝছো? মূল কারণো যাও, মূল গুড়িত যাও, মূল গুড়ি অইছে কিতা জানো নি? তুমার ফুড়ি পপিরে হে বালা পায়, তুমার ফুড়ি পপির তার লগে প্রেম, বুঝছো? ইতা কিতা কস বেটা? কিতা কও পপি? মিছা কথা বলতে, এ মিছা কথা বলতে। না বাবা, মনাই ভাইয়ে কইছইন, তান লগে আমি প্রেম করতাম, ও করছিলাম না করি, আমার কেউ আন্তাজি মিছা মাতুন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মনে হয় মনাই জিওর বাদে জনাজা অইযিবো, মরি যিবা। ও পপি, ও মিছা মাতখান্তা মাতলে কিলা গো পপি গো, তোর বাপ মন্তাজ চাচারে তোমার নিজর বাপরে কান দেখি। আর দুদিন বেটা ইচ্ছা করিয়া বেটার মন শান্তি করার লাগি বেটা দুদিন তোর মেয়ে আমার গেছে বিয়া দিলাই, তাইলে তো আলহামদুলিল্লাহ। আমি কিতা কইবা চাচা, তুমার কথার লাগি। ও বাতেশা, বাতেশা, ও ফুয়া ইতা কিতা মাতে লাগে তো আমারে খুশ করিলার বে। চাচা রে বউ, তুমি তো জানো, টেনাই মেম্বার আমার বাপ আছলা, সেম তুমার এখান ঘর ঘটনা। যখন বাবার কথা মনো অয়, তখন ফাল দিও তুমার গেছে আই, বুঝছো, নাইলে শান্তি পাই। মনরে বুঝাই যে আমার বাপর লগে মাতরা। এ পপি, আমি মনে হয় কিন্তু ফ্রেন্ডে বিশ্বাস করি না, ইতা বাদ জিনিস, খারাপ জিনিস। যদি না আমার চাচায় খুশি মনে কইলে মনে হয় আমার ফুড়ি কথা তুই বিয়া করিলা। তে দেখবে আমি তোরে বিয়া করিয়া কত প্রেম দেই তোর জীবনে, বুঝছো তুই? প্রেমর খেজি, প্রেমর সীমা পাই দিমু, বুঝছো তুই? তোর বাপর বাড়ি, তোর বাপে দেখবা কত প্রেম। এই প্রেম লইয়া আমি আছি গাঁওর ভিতরে, বুঝছো? তা আফজলর প্রেম নায়, মনাইর প্রেম। চাচা। আয় বেটা মনাই, তোর এই প্রেম রেডিও বন্ধ কর, আমার কানো তালা লাগাই দিবে। তুই যে আচ্ছা গো বাতাসা, বুঝছো, তুই আর মাতিস না। হে যে কথা কইছে, আমার দিল খুশ করি ফালাই দিছে। এরে, কমাইয়া দিল খুশ। আমি দিমু ইয়াং ফুয়া দেখি আমার ফুরির বিয়া। ই বুড়া বেটা আছে, তুই দাড়ি উড়ি আছে, অতখান লম্বা। এ রে, চোখ টাটা করে দিতেছে, এ দেখ বালা টিকে, চাইয়া দেখ আমি কিলা। কত স্মার্ট। চুপ থাকো। মনাই তোর মাত মাতিয়া তোর রেসটা কমা। ও বাতাসা, তোর চয়েস দিবে নে, ইতা বাদে। ও মনাই, অখন কটাইয়ে কিতা কইছে, অখান ক চাই। ও বা তে আর হুনো, পঞ্চায়েতি বাট ফালাইছলা রানি, কটাই মিয়ার উপরে টেকা দিতো বেটা 10,000। অখন বেটার গেছে গিয়া কইলাম, "কটাই চাচা, মসজিদর লাগি টেকা ইতা 10,000, মন্তাজ চাচায় কইছে।" বেটায় আমারে উঠিয়া কয়, "হ্যাঁ, ইখান কিতা মসজিদ নি? ইখান তো মন্তাজ আলিয়ে তার বাড়ি বানার। এ অখানো বইয়া আড্ডা দিতো।" কত বড় নাফরমান বেটা, কত বড় বিজামরা, ইতা কিতা মাতো আল্লার ঘর মসজিদ লইয়া। জানে তো কইছি না নি চাচা, একটা মারিয়া নি দুনিয়া থাকি তুলি দিতাম, বাদে দেখলাম যে মুরব্বি মানুষ। হ্যাঁ? ছি, ছি, ছি। কটাই ভাই ই মাতখান মাতলা কিলা? ইতা তো নাফরমানি মাত। অইছে গো মা, তুমি আর হিমাতো যাইও না, তারা তারা বুঝবা নে। আচ্ছা, তুমরা হিমাতো যাইও না, বুঝছো নি? ইখান মন্তাজ আলিয়ে কলে বলে কৌশলে ইখান ঠিক করবা নে। তুমরা মনাইর মাত লইয়া থাকো। ও মনাই, গাঁওর মানুষ লইয়া নানি, কটাই বাড়ি যাওয়া লাগবো। ই মুরতাদরে ছাড় দেওয়া যাইতো না। কিতা? ই মাত থাকবো ঠিক আছে, কিন্তু ফাঁকা দি যে ইখান মাতলা, ইখান কিতা? ইয়াল্লা গো মা, ইখান আমার পানি রাখা সুজা গো। আমার আর কপির বিষয় একই, বুঝছো নি? উবার বা, আমি কই নানি, আমার বাতাসার অইলো কি মেড ইন জাপানি পার্স। এখন পর্যন্ত বয়স 7-8 অইয়া আছে, বুঝছো নি? একটা পার্স ক্ষয় অইছে না। তাই মাথাত লইয়া হেরে দিছে যেখান মারছে ওখান। কটাই বাড়ি যাওয়া লাগবো, এই বাদে মাইরে যাই। আইয়া। দেখলাই নি গো? এই! আইও বে। আইয়া। আসলে হিংসা শয়তান। বেশি একবারে ইও দেখাইলে। বলে। আর যন্ত্রণা নাই জ্বালা। ওনার ভক্তি দেখাইলে। ও কটাই চাচা, কটাই চাচা ঘরো আছো নি বা? কে? আমি মতই গো। এলা মতই? তুই কিতা লাগি বেটা? না, কটাই চাচা আছইন নি গো ঘরো? তোর কটাই চাচা ঘরো থাকলে তো তাইনও বাড়ি আইলা নে। ও আচ্ছা, আচ্ছা। তে যাইগি গো মাই। উবা তে বেটা, কিতা লাগি আইছস ইখান কইয়া যা আমারে। না গো মাই, তুমারে কইয়া কুনু লাভ অইতো নায়। আচ্ছা, লাভ অইতো নায় তো বুঝছি, কিন্তু লস যুদি না অয় তে কইলা আমারে। আমি গো মাই আস্তা দিন তনি কুন্তা খাইছি না, 100 টেকা অইবো নি? থুড়া চাউল ডাইল নিলাম নে রে গো। আমার গেছে তো রে পুত কুনু টেকা নাই, আর তোর চাচায় আমার কাছে টেকা পয়সা থইনও না, নাইলে আমি দিলাম নে। কইলাম না নি গো মাই, তুমি পারতা নায়, আমার কটাই চাচা অইলে দিলা নে গো। তোর কটাই চাচা, আর মানুষ পাইছস না তুই, যে কিপটার জো। ও মতই, কুন সময় আইলি? ও আইছি, আচ্ছা। ও কটাই চাচা, এক দরকারে আইছি রে বা। আচ্ছা, বাদে হুনমু নে, আগে ভাত চাইরটা খাইলা। চলো না, রানছো নি কুন্তা? রান্দা তো আছে, অইলে। ও কটাই চাচা, খাইতাম না রে বা। পারলে আমারে 100 টেকা দেও, চাউল ডাইল কিনিয়া নিমু নে। ও বেটা, চাউল ডাইল কিনিয়া তো নিয়া রান্দিয়াও খাইতে। আমরা ঘরো খাইলা, সমস্যা কিতা? মাই গো, আমি যুদি খাইলাই, তে আমার বিলাইটা উপাস থাকবো রে গো। কিতা বুঝলায় তুলো না? যে মানুষটা নিজে খাইলিলে তার বিলাই উপাস থাকবো, এই চিন্তা করে। এক কাম করো, আমার অউ হিতার নে 5,000 গু টেকা আছে, অউ 5,000 গু টেকা নিয়া তারে দিলাও। 5,000 টেকা? হ্যাঁ? ও কিতা কইলায়, ও মতই? আমি হজাক না ঘুমো? আহা, তুমারে আমি যেখান কইছি অখান হুনো। যাও, 5,000 গু টেকা লইও। ও কি, হিতার নে বালিশর তলে আছে। ও কটাই চাচা রে ও। কান্দিস কিতার লাগি? কান্দিস না, কান্দিস না। খালি চাচার লাগি দোয়া করিস। তুমি মানুষ নায় রে বা চাচা, তুমি ফিরিস্তা। না রে বাবা, আমি ফিরিস্তা না, আমি মানুষ, চাচার লাগি দোয়া করিস। এরে, ও নাও টেকা। ও নে, এরে, এক লগে এক মাসর বাজার করিলাইস, বুঝছো নি? তুমার উপাস থাকা লাগতো না। জি, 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 আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এরে, বিয়ার আইজ অত বছর বাদে নানি, আমি তুমার আরোকটা রূপ দেখলাম। মিসেস তুলনা বানু, কটাই মিয়ায় প্রতি বছর 2-3 লাখ টেকা আল্লার ওয়াস্তে দেইন। একটা কথা আছে না, আল্লার ওয়াস্তে দিলে ডাইন আত দি দিতায়, বাবা তো টের পাইতো না। ইলা যুদি অয়, তো অত কিপটামি তুমি দেখাও কেনে বুঝলাম না। কিপটামি নায়, আমি চলতে ফিরতে বুঝাই মানষরে, আমার ধন নাই। যে ধন দিছইন তাইন তো এমনেউ বুঝরা আমার কিতা আছে কিতা নাই। আইজ থাকি আমিও বুঝলাম, আমার জামাইর খুব সুন্দর একটা মন আছে, যা সবে জানে না। কেউরে জানাইও না, আমি লুকাই থাকতাম চাই, লুকাই থাকতাম চাই। আসলেও তুমি অসাধারণ গো। আইজ থাকি তুমার প্রতি শ্রদ্ধা আমার আরো বাড়ি গেল। ওই জিনিস, হ্যাঁ। কইরাম সিগারেট একটু বাক্কা সময় ফালাইবা নি? কেনে, সিগারেট তো সবসময় খাওয়া লাগে আমার। না, কইরাম আর কি, দুই একটা মারলাম না, কিন্তু আমি সিগারেট খাইতে লাগে। ও ইঞ্জিনিয়ার সাব, হ্যাঁ। কিতা বুঝলা, ইখানো কিতা তিনতলা মসজিদ তুলা যাইবো নি? সুন্দর মসজিদ অইবো ইখানো, তিনতলা না চাইলে পাঁচতলাও তুলা যাইবো। কিতারে মনাই কইছলাম না নি, ই জাগাও মসজিদর উপযুক্ত। ওই চাচা, ঠিক আছে। ই তিন পাঁচ তালার স্বপ্ন তখন যাওয়ার দরকার নাই। আগে একতালা অউক মসজিদ, আগে একতালা ভরউক, বুঝছো নি? খালি সবে লাম্বা লাম্বা মাত, শুক্রবার অইলে ইনশাআল্লাহ আমরা মসজিদ ভরি যাই। শুক্রবার ছাড়া পাঁচ ওয়াক্ত যে নমাজ পড়া লাগে, এগু মানুষ আইন না। বড় জোরে ময় মুরব্বি লাগে 8-10 জন। ঠিক আছে, তুমরা যেলান কইবা অলান অইবো, অসুবিধা নাই। ইঞ্জিনিয়ার সাব, আপনে যেখান কইরা বুঝিয়া কইরা নি? ইখানো আগে কিন্তু ফুকইর আছলো, আপনে যে অখন কইরা পাঁচতালা আর সাততালা। আহা ভাই, ইখান তো আগে কইবায়। তে এক কাম করো, এখন আপাতত একতালা করিলাও, বাদে টিন দিয়া দুতালা করিলাইবায়নে। না, হি বুঝছি ইঞ্জিনিয়ার সাব, যেহেতু ইনো ফুসকুনি আছিল, পাঁচ সাততালা করা যাইতো নায়। আচ্ছা, হিমাত ফালাইলাম, দুই তালা নায় পরে করলাম, আপাতত প্রথম তালা করতে কত যাইবো ইঞ্জিনিয়ার সাব, একটু কউক্কা, আমারে একটু বুঝাইয়া হিসাবটা দেইন। আগে যুদি ইখানো ফুসকুনি আছিল, তাইলে ফাইলিং উইলিং করা লাগবো, আর ফাইলিং উইলিং এ সপ্তাহে নিচে যাইবো গি 20 লাখ। আহা, ইঞ্জিনিয়ার সাব, আপনারে পরেও কইলাম যে, এর আগেও কইছি যে নাথিং টেনশন, টেকার লাগি কুনু চিন্তা করিও না, মন্তাজ আলীর টেকার অভাব আছে। ও বাবা, হুনো, হুনো, তুমি তো একলা দিলে অইতো না, টেকা তুমি একলা দিলে অইবো কিলা নি? যেহেতু কইছি অউ এলাকার মসজিদ, গাঁওর মসজিদ, সবে শরিক অইয়া দিবা, সওয়াবর কাম তো। তুমি একলা সওয়াব লুটিলতায় নি, সবে এক কাম করলে বালা। বাবা, টেকা লাগলে আমিও দিমু নে। ওই দেখো, আইছইন অখন আরকজন। মধুরী, গাঞ্জুরি, দিন মজুরি, উপাস। তুই তোর মদ গাঞ্জার টেকাও পাইরে না, তুই মসজিদো শরিক অইবে কিলা? মাত হুনো তার, দূর যা। ও চাচা, আল্লার ঘর মসজিদো সবে সাহায্য করতো পারে। তাইন যখন দিতা চাইছইন, দেইন না। আল্লাহ, ইখান তো পারে, আমি তো বুঝরাম। অইলে হে দিবো কিলা, তার কাছে 1 টেকাও নাই, তুমার চিলিমরও টেকা নাই মে। আছে বা, আছে, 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 আছে রে বা। ওই দেখো, টেকা 5000 আছে আমার টাইন। মতই, তুই টেকা কই ফেলে রে? মন্তাজ চাচা নিশ্চয়ই গিয়া চুরি করছে। এই, কুন জাগাত চুরি করছস? কার টেকা চুরি করছস? বল চাই। দূর, দূর, দূর। আমারে কটাই চাচা দিছইন 5000 টেকা। হে, অউ তুলছে আরো বেমুনাসিবর নাম, হউগরে বুলে দিছে, হেউ খাইতো পারের না, কিপটা। না রে মতই, তোর কথা বিশ্বাস করতা পারলাম না। যে কটাই মিয়া 500 টেকা আড়াইয়া একটানা 3 দিন তুকাইছে, বুঝছস নি? খানি উনি সবতা বাদ দিলাইছে 500 টেকার লাগি। ও বেটা, তুই উঠিয়া কইরে টেকা 5000 তোরে দিলাইছি, বিশ্বাস করলাম না রে। মনাই, অত মাত মাতিস না, অউ চুরা বাইচ্চারে ধর, বুঝছো নি? ডাইরেক্ট কটাই মিয়ার বাড়িত লইয়া যাই, গিয়া দেখি বিষয়টা হাছা না মিছা। আমি যাইতাম না নে বা, তুমি তাইন যাও, আমি যাইতাম না। ইঞ্জিনিয়ার সাব, একটু হরো চাই, ইগুরে ইলান অইতো না। এই, চল, বাবা, আটো। কলার ছাড়তে। কিতা কলার ছাড়তাম? কটাই মিয়ার গেছে লইয়া যাইতে অইবো তোরে বেটা, হাছা টেকা দিছে না, কুনুগুর পয়সা মারছস না, বেটার পয়সা মারছস, বুঝছো? ও, ওখান, ওখান, ওখান। ও, মন্তাজ ভাই, এখন আমরা কিতা করতাম? আহা, তুমি তাইন যাও, ইঞ্জিনিয়ার সাব, তুমার তান লগে আমি অফিসো যোগাযোগ করাম, আরো কাম আছে। ওগুরে লইয়া আচ্ছা, যাও, কাতে আর। আচ্ছা, মিলবো নে আমরা। মনিল, যাও। আচ্ছা। যাও, যাও। ওয়ালাইকুম সালাম। কলার ছাড়ো, দেবো। আইও, আইও, আইও। কলার ছাড়ো। এটা দিতাম তো কইলা। পপি, ও পপি। আইছো নাকি? কিতা অইছে পপি? তুমার মন খারাপ দেখা যায়। আর কইও না, তুমি যে বাটপারি করছিলায়, মনাই ভাই এই সবতা আব্বারে কই লইছে। সর্বনাশ, ও কিতা কও পপি? ও, ইখান হুনিয়া তো আব্বা রাগে আগুন, অউ সুযোগে হে বশ করিলিছে আব্বারে। বশ করিলিছে মানে? কিতা করছে? আব্বারে যে ফাম দিছে, আব্বা অখন তানর মত পাল্টাইলিরা। ইতা কিতা মাতো তুমি? আচ্ছা, খাড়াও। চাচি গো, ও চাচি। কিতা বেটা? পপি ইতা কিতা কয়? ওই বেটা, পপিরে নানি তুমার চাচায় নিয়ত করছইন, মনাইর কাছে বিয়া দিলাইতা। ও কিতা কও চাচি? ওই রে পুত, আমার ফুড়িগুতায় কান্দিতে কান্দিতে শেষ, কাইল আস্তা রাইত কান্দিছে। ইতা কইলে অইবো নি? তুমি বাঁচিয়া থাকতে পপিরে যদি চাচায় অন্য খানো বিয়া দিলাইন, তে আমি বাঁচিয়া কিতা করতাম চাচি? ওই গো আম্মা, তুমি তো মুখ বন্ধ করি রাখি দিলায়, কুন্তা মাতো না। তুমি কিতা আব্বারে ডরাও নি? কিতা কস বেটি? আমি আতাইর ফুড়ি বাতেশা, আমি বাঁচিয়া থাকতে তোর বাপর আশা জীবনে পূরণ অইতো না। মনাই তো বউত দূরর কথা। কইছলাম না নি পপি, চাচি বাঁচিয়া থাকতে তুমারে অন্য খানো বিয়া দিতাও পারতা নায়। মন্তাজ আলী কেনে, মন্তাজ আলীর বাপেও পারতা নায়। চাচি গো, আইজ 3 মাস ধরি চাকরি কররাম, বেতন পাইছি না। আজকে বেতন পাইয়া তুমার লাগি মিষ্টি লইয়া আইমু। আফজল, অত খুশি অইও না, আব্বারে তো চিনো না। আব্বায় যে তাল পাইন, অউ তালো ফাল দেইন। কিতা মাতস বেটি? ঠেং কাটিলিমু তোর বাপর। আমারে চিনস নি? তুই তারে আনি চা খাওয়া, আমি গোসলখান করি আই। বও রে পুত। আচ্ছা, চাচি। চা খাইতায় নি? কিতা বুঝলায়? কিতা বুঝতাম? আচ্ছা, মন্তাজ চাচা কই? কটাই মিয়ার বাড়িত গেছে। আচ্ছা, তুমি চিন্তা করিও না, আমি অখনউ মন্তাজ চাচার লগে দেখা কররাম, কটাই চাচার বাড়িত গিয়া। চিন্তা করতাম না তে কিতা করতাম, খুশিতে নাচতাম নি? আচ্ছা, চিন্তা করিও না, মাথা ঠান্ডা করো, আমি আই। আচ্ছা, যাও। চুরা বাইচ্চা, কত বড় কাম করতে। আটো। ওইটা মানে কটাই চাচা দিছইন আমারে। আটো, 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 আটো। আইলাম। চুরা বাইচ্চা, কিস কিস টাকা। ও কটাই চাচা। কটাই চাচা। এ, কিগুরে? আমি মনাই বা। কিতা রে? ইগুরে ধরিয়া আনছো কিতা লাগি? ওবা কটাই ভাই, তুমি বুলে ও মতইরে টেকা 5000 দিছো, হাছা নি? ও দিছি তো, অনে কিতা অইছে? ও হুন রে মনাই, আমি কুন্তা মাততাম না, তুই মাত। আমি মাতরাম, ওবা বিজাংরার বাচ্চা। আল্লার ঘর মসজিদর টেকা দেওয়ার নামে নাই, আর মধুরে দিলাইলে টেকা 5000, অখন কিতা অতা ব্যবসা শুরু করিচ্ছ নি, হে? কিতা? এই মনাই, তুই কারে মধুরি কইরে? কেনে বা, মতইরে। এ মনাই, তুই কিতা কুনুদিন তারে দেখছস নি তোর নিজর চউখে মদ গাঞ্জা খাইতে? ওবা হুনো, আমার নিজর চউখে না দেখলে কিতা অইছে? আস্তা গাঁওর মানষে জানে, এ যে মধুরি গাঞ্জুড়ি। খবরদার কইলাম মনাই, আর যুদি তারে মধুরি গাঞ্জুড়ি ডাকো তে খুব অসুবিধা অইবো। কেনে বা কটাই ভাই, আস্তা জীবন তার বাপেও তো মদ গাঞ্জা লইয়া পড়ি। বল দাঁড়ালি। কটাই চাচা, ই কিতা বা? জিকা তারে, জিকা, আমি তারে কেনে মারলাম, আর আমি কেনে তার ইখানে মসজিদ হিসাবে মানি না, কেনে ইখানে আমি পয়সা দেই না, জিকা তারে, জিকা। মন্তাজ চাচা, ঘটনা কিতা বা? ইয়ে, মানে, ওবা, অনে মানে মানে করো কেনে, কও। আমি কইরাম, তুমি তাইন হুনো, এই যে মতই, মতই অইলো তার আপন ভাতিজা, এতিম, ইগু সারা সম্পদ, সারা সম্পদ দখল করছে এই চুরা মন্তাজ আলীয়ে। মনো করছে মন্তাজ আলী চুরা এই এতিমর জাগার উপরে ঘর বানাইলাইলে তার পাপ মোচন অইযিবো। না রে মন্তাজ আলী, ইখান জাস্ট এখান ঘর অইবো, মসজিদ অইতো নায়। এই মন্তাজ আলী, কেমনে কছাই তোর মরা ভাইগুরে তুই মধুরি গাঞ্জুড়ি বানাইয়া কয়বরো রাখলে, আর এখন তার ফুয়াগুরে বানাইরে মধুরি গাঞ্জুড়ি, কেনে করলে? এই সম্পদর লোভে নি? ছি মন্তাজ ভাই, তুমি এত নিচ, এত জঘন্য। হুনো মনাই, হুনো আফজল, এই ফুয়াগু একবারে নিঃস্ব, তার জাগাত মসজিদ বানার এই হারামিয়ে, অথচ এই ফুয়াগুয়ে উপাস কাপাস করিয়া দিন কাটার। মন্তাজ চাচা, তা কিতা হুনিবা? তুমার মুখে আমি চাইতেও ঘিন্না করের। ছি! মনো করছিলাম তুমারে, ছি, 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 ছি। ও কটাই চাচা, বাদ দিয়া রে বা, আমার চাচারে আর বেইজ্জতি কইরো না। মতই রে, ও মতই, চাচারে তুই মাফ করি দিলা। আমি আইজু কটাই ভাইরে লইয়া তোর 8 আনা সম্পদ চাচায় ভাগ করি দিলাইমু। তুই কিতা হাছাউ কইরে রে মন্তাজ আলী? ওই কটাই ভাই, আমি জঘন্য কাম করিলিছি, আমারে তুমরা সবে মাফ করি দিলাও। কটাই চাচা, আমার সব সম্পত্তি যদি চাচায় আমার নামে দিলাইন, তে ই যে জাগাটা আছে, ই জাগাটা আমি মসজিদর নামে দিলাইমু। হাছা কইরে নি? জি। তুই যুদি মসজিদর নামে ই জাগা দিলাস, তে বেটা কেউ লাগতো নায়, আমি একলা মসজিদ বানাইয়া দিমু, আমার পঞ্চায়েতরে লগে রাখিয়া।